Hello children, welcome back to SP Children World. Today we are going to discuss 10th class Hindi first lesson Baraste Badal. पिछले क्लास में हम बरसते बादल पार्ट से संबंधित पहले दो स्टेंजा मोदी रेंडू स्टेंजाल संबंधी मीनिंग्स मनम चूसामु. अदे विधंगा आज हम इस वीडियो में बाकी दो स्टैंजा के बारे में हम ध्यान से पढ़ेंगे. ईरोज मनम ई वीडियो लो मिगिलिन रेंडु स्टैंजालकु संबंधिंचिन भावार्थम गुरिंचि मनम तेलुसुकुंदाम. रिमझिम रिमझिम क्या कुछ कहते बूंदों के स्वर, रोम सिहर उड़ते छूते वे भीतर अंतर, धाराओं पर धाराए झरती धरती पर, रज के कण कण में तृण तृण को पुलकावली थर. बच्चों यहाँ देखिए इस स्टैंजा का भावार्थ क्या है. रिमझिम रिमझिम क्या कुछ कहते बूंदों के स्वर, बूंदे बूंदे का अर्थ है वर्षा की बूंद, वाटर ड्रॉप्स रेन ड्रॉप्स. रिमझिम रिमझिम क्या कुछ कहते बूंदों के स्वर, वर्षा की बूंदों के स्वर, स्वर का अर्थ है आवाज. वर्षा की बूंदे हमसे कुछ कहना चाहती हैं, उसकी आवाज किस प्रकार है, रिमझिम रिमझिम है. इसका अर्थ है वर्षा की बूंदे रिमझिम रिमझिम हमसे कुछ कहना चाहती हैं, मतलब ये तो चप्पालनुकुंटुंदी. रोम सिहर उड़ते छूते वे भीतर अंतर. रोम रोम का अर्थ क्या होता है, हमारे शरीर के रोम मन शरीरानिकि ఉన్నటువంటి వెంట్రుకలు. रोम सिहर उड़ते छूते वे भीतर अंतर, वे जब वर्षा की बूंदे हमारे शरीर को छूते हैं, हमारे शरीर को छूते हैं, एपड़ैते वर्षपु चिनुकुलु मन शरीरान्नि ताकुतायो, तब हमारे शरीर का जो बाल होते हैं वे रोमांचित होते हैं. अभी मन की रोमाल अनेटुवंटिवि निक्कबड़चुंटाई अनगा ऊज बम्स अनेवि वस्ताई. जब वर्षा की बूंदे हमारे शरीर को छूते हैं तब हमारे शरीर का रोम सिहर उठते हैं. धाराओं पर धाराएं झरती धरती पर, धाराओं पर धाराएं इस धरती पर पानी की धाराएं बहती हैं. धरती धरती का अर्थ क्या है, भूमि पृथ्वी. ये भूमि मीद वर्षा की धाराएं ईयొక్క वर्षप యొక్క ధారలు అనేటువంటివి బహతీ హై ప్రవహిస్తూ ఉంటాయి. और देखिए रज के कण कण में तृण तृण को पुलकावली थर. रज के कण कण में, रज का अर्थ क्या है, धूली. मिट्टी के कण कण में, कण कण पार्टिकल प्रति अणुलो कूडा, ई मट्टीलोनी प्रति ఒక్క అణువులో కూడా, तृण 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 का अर्थ है तिनका गड्डी पोसलु అనేటువంటివి, ఈ ఒక్క గడ్డి మొలకలు అనేటువంటివి వస్తు ఉంటాయి, చిగురిస్తాయి. మట్టి యొక్క ప్రతి ఒక్క అణువులో కూడా వర్షం వలన కోమలమైనటువంటి ఈ గడ్డి పోచలు అనేటువంటివి చిగురిస్తాయి అని చెప్పి కవి ఈ విధంగా వర్ణించడం జరుగుతుంది. ఔరేక్ బార్ దేఖియే ఇస్కా భావార్థ క్యా హై. వర్షా కీ బూందే किस प्रकार बरसती हैं, रिमझिम रिमझिम करके वर्षा की बूंदें बरसती हैं. रिमझिम बरसने वाले बूंदों के स्वर हमसे कुछ कहते हैं, मन तो यदो चप्पालन कुंटुंदी. मन को खुश करते हैं ये वर्षा की बूंदें, हमारे मन को खुश करते हैं, मन मनुष्य के आनंद कलिगिस्तुंदी. जब वर्षा की बूंदे हमारे शरीर को छूते हैं, एपड़ते वर्षप యొక్క చినుకులు అనేటువంటి మన శరీరానికి తగులుతాయో, तब हमारे रोम सिहर उठते हैं. अब मन యొక్క శరీరానికి తాకడం తోటే मन शरीर అంతా కూడా రోమాంచితం అవుతుంది, ఊజ్బమ్స్ అనేటువంటివి వస్తాయి. उसी प्रकार धरती पर पानी की धाराएं बहती हैं. इस धरती पर ई भूमि మీద వర్షపు ధారలు అనేటువంటివి ప్రవహిస్తాయి. అదే విధంగా రజ్ కే కణ కణమే మట్టి యొక్క ప్రతి ఒక్క అణువులో కూడా కోమలమైనటువంటి గడ్డి పోచలు చిగురుస్తాయి. రజ్ కే కణ కణమే తృణకావలి తృణక పులకావలి అంకుర్ ఫూట్ పడతే హై. మిట్టి కే కణ కణమే కోమల్ అంకుర్ ఫూట్ పడతే హై. यह है इसका भावार्थ है. और कभी और एक स्टैंजा में हमसे बताते हैं, देखिए नेक्स्ट वन देखिए. पकड़ वारी की धार झूलता है मेरा मन, आवो रे सब मुझे घेर कर गावो सावन, इंद्रधनुष के झूले में झूले मिल सब जन, फिर आए जीवन में सावन मन भावन.
पकड़वारी की धार झूलता है मेरा मन। कभी कहता है कि मेरा मन वारी की धार पकड़ना, पकड़ना का अर्थ क्या है? टू कैप्चर, पट्टुकोवडम। ఏం పట్టుకోవాలనుకుంటుంది కవి యొక్క మనస్సు? వారి కీ ధారా, వారి కా అర్థ క్యా హై? పానీ కీ ధారా, వర్షపు యొక్క ప్రవాహాన్ని, వర్షపు యొక్క నీటి ధారను పట్టుకొని ఝూల్నా చాహతా హై, ఊగాలి అని చెప్పి అనుకుంటున్నాడు కవి. కా మన్ క్యా కర్నా చాహతా హై? కవి కా మన్ వారి కీ ధారా, వర్షా కీ ధారా కో పకడ్కర్ ఝూల్నా चाहता है. और कभी कहता है कि आवो रे सब मुझे गेर कर गावो सावन. कभी इंका एम चुप्तनाडंटे सब लोगों से अंदरनी कूडा अंटुनाडु, अंदरू रंडी मुझे घेर कर. घेरना का अर्थ क्या है? सराउंडेड. अंदरू कूडा ना चुट्टू चेरी क्या गाना चाहते हैं? सावन के गीत गाना चाहते हैं. ఈ యొక్క सावन అంటే ఇంతకుముందు చెప్పుకున్నాం, శ్రావణ మాసంలో వర్షం భూమి యొక్క పాటలు అందరం కలిసి పాడుదాము, మీరందరూ కూడా నా చుట్టూ చేరండి, వాన పాటలు పాడండి అని చెప్పి చెప్తూ ఉన్నాడు. ఇంకా ఏం చెప్తున్నాడో చూడండి. ఇంద్రధనుష్కే జూలేమే జూలే మిల్ సబ్జన్. ఇంద్రధనుష్కే జూలేమే, ఇంద్రధనుష్, ఇంద్రధనుష్కి అర్థం క్యా హై? రెయిన్బో. ఈ యొక్క ఇంద్రధనుస్సు అనేటువంటిది, వర్షం పడ్డప్పుడు వచ్చేటువంటి ఇంద్రధనుస్సుని ఈ యొక్క జూలేమే, ఆ యొక్క ఉయ్యాలలో, ఇంద్రధనుస్సు యొక్క ఉయ్యాలలో మనమందరం కలిసి కూడా ఊగుదాము అని చెప్పి ఈ యొక్క కవి ఈ విధంగా వర్ణిస్తూ ఉన్నాడు. మనమందరము కలిసి ఇంద్రధనుస్సు ఉయ్యలలో ఊగి ఆనందం పొందుదాము అని చెప్పేసి కవి ఈ విధంగా వర్ణిస్తూ ఉన్నాడు. ఫిర్ ఫిర్ ఆయే జీవన్ మే సావన్ మన్ భావన్. ఫిర్ ఫిర్ ఆయే, ఫిర్ ఫిర్ అర్థం హే బార్ బార్, మళ్ళీ ఇలాంటి శ్రావణ మాసము అనేటువంటిది మన జీవితంలో మళ్ళీ మళ్ళీ రావాలి అని చెప్పేసి కవి ఈ విధంగా వర్ణిస్తూ ఉన్నాడు. ఔర్ ఏక్ బార్ దేఖియే ఇస్కా భావార్థ క్యా హై? కవి సుమిత్రానందన్ పంత్ జీ ఇస్ పద్యమే అప్నే మనోభావన వ్యక్త కర్తే హై. ఆయన యొక్క తన యొక్క మనోభావాన్ని ఇక్కడ వ్యక్తం చేస్తున్నాడు. ఏమని చెప్తున్నాడు? వర్షాకి ధారాకో పకడ్కర్ మేరా మన్ ఝూల్నా చాహతా హై. వర్షపు యొక్క ధారను, వర్షపు ధారలను పట్టుకొని నా మనసు ఉయ్యాలు ఊగాలనుకుంటుంది. అదేవిధంగా సబీ జన్ మేరే ముజే ఘేర్ కర్, అందరూ కూడా నన్ను చుట్టుముట్టి ముజే పకడ్ కర్, సావన్ కే గీత్ గాయే, అందరూ కూడా నన్ను చుట్టూ చేరి ఈ యొక్క శ్రావణ మాసపు పాటలు పాడండి అని చెప్పి చెప్తున్నాడు. అదేవిధంగా హమ్ సబ్ మిల్కర్, మనమందరము కలిసి ఇంద్రధనుష్కే జూలేమే జూలేంగే, మనమందరం కూడా ఈ ఇంద్రధనుస్సు అనేటువంటి ఉయ్యాలలో మనమందరం కూడా ఊగుదాము అని చెప్పి చెప్తున్నాడు. అదేవిధంగా కవి ఔర్ కహతే హై కి ఇస్ ప్రకార్ కా సావన్ మాస్ హమారే జీవన్ మే బార్ బార్ అనేకో చాహతే హై. ఇలాంటి శ్రావణ మాసం అనేటువంటిది నా యొక్క జీవితంలో మళ్ళీ మళ్ళీ రావాలి అని చెప్పి కవి ఇస్ ప్రకార్ ఇస్ పా ఇస్ పద్యమే కహతే హై. यहाँ देखिए सुमित्रानंदन पंत जी प्रकृति वर्णन के बेजोड़ कवि हैं. सुमित्रानंदन पंत गारु प्रकृति ने वर्णించడంలో ఆయన చాలా అద్వితీయమైనటువంటి కవి అని చెప్పి మనం చెప్పుకున్నాము. ఈ విధంగా यहाँ हम कम पूरा किया है इस पाठ से संबंधित चार पद्यों को. ఈ పాఠంలో ఉన్నటువంటి నాలుగు పద్యాల యొక్క భావార్థాన్ని మనము తెలుసుకున్నాము. అదేవిధంగా ఈ పాఠంలో ఉండేటువంటి వ్యాకరణాంశ మనకి ఎగ్జామ్లో ఎంతో ఇంపార్టెంట్ అయినటువంటి ఈ లెసన్కి సంబంధించినటువంటి తత్సం తద్భవ శబ్ద భాషాకి భాత్ ఏవైతే ఉన్నాయో, సమాస్, సంధి విచ్ఛేద్, అనేక శబ్దంకి ఏక్ శబ్ద, లింగ బదలన, కాల్ బదలన, ఏ సభి జో మహత్వపూర్ణ బాతే హై, ఇన్కో హమ్ పార్ట్ ఫోర్, భాగ్ ఫోర్ మే హమ్ ఇస్కో దేఖేంగే. అభీ తక్ మైనే జో బీ పార్ట్ పడాయా, ఇప్పటి వరకు నేను ఏదైతే ఈ యొక్క ఫోర్ పార్ట్స్గా ఈ లెసన్ని డిజైన్ చేయడం జరిగింది, ఈ ఫోర్ పార్ట్స్ని మీరు జాగ్రత్తగా విని నోట్స్ కనుక ప్రిపేర్ చేసుకుంటే, మీరు జాగ్రత్తగా వింటే మీకు తప్పకుండా ఈ లెసన్ అనేటువంటిది అర్థమవుతుంది. అదేవిధంగా హిందీకి సంబంధించినటువంటి ఎగ్జామ్లో బాగా రాసి మంచి మార్క్స్ తెచ్చుకోవడానికి కూడా అవకాశం ఉంటుంది. ఆ విధంగా ఈ లెసన్ని డిజైన్ చేయడం జరుగుతుంది. అదేవిధంగా భాగ్ ఫోర్, నెక్స్ట్ పార్ట్ ఫోర్లో వచ్చేటువంటి ఇంపార్టెంట్ అయినటువంటి మనకి ఎగ్జామ్లో ఉండేటువంటి వ్యాకరణ నామ్స్, భాషాకి బాత్ ఏవైతే ఉందో దాన్ని తప్పకుండా మీరు మిస్ కాకుండా ఆ వీడియోను కూడా వాచ్ చేయండి.